Le, Vinia, Kanu Memorial Service, Mangtura, local zong zong tele, online atanga min lo thir tu te, anja vain chibai kabuk chewa lom thu ka soyani. Hei, Kanu hi ka uin kumsom thum pakhat zet mai ayan kola, Vini hianin ka u larin moi hiding om takani lain ka uin nang ding ro ati a ka lo nial du bik lova.Lom takin kalopoma voinia kanu chanchin kan hanta lang theitur hi kalom khop maya abik takin ka u azom kati a achunga po voini hian lom thu ka soyani hey helai khanin kanu chanchin kha zia kani to a detail takin chuwang chuanin kan fapa Jamie po kha naron chiar to lem lova mu thein oma voinia po hian in thanai mi hi tlem tlem karon beldona kanu nen kanu ka siat dan te karon soidona tin ka thu soitura hian family deute personal deute po ka soidona ni kanu hei kanu ka siat dan a chuanin kanu hi kanu kan ti chuanin karil ru lo lang ma saber chu mi tai mat takani ti hi ka thin lunga alo oma tin kanu kan ti hiankaril ru lo lang le chu 7 day ru tak ani ti hi hemi hi kanu nu na hian a bet la tani ke ma chong kanu ka soi rual in kha thil kha kamit tha lo cham thin ani ti kha kan soi du a chuan in kanu hi kan tan chuan a hlu em maya kan manga ya ani po in min manga ya nu ro pui tak a fa ti tan hianatu le fate tan hian noro pui takani ti hi ka soi ve du tlata kan chuang ve a voini amin han om lo san hi a kan ril ru po a in siam rem thiam lo kanu tel lova nun kho han man chho tur hi kan hu phur khop mai ani a kan ril ru po a la in siam rem the lova mizovin khuare na nem ti mai lo hi chu voini hian in nem na tak tak kong om loin kan sia aniKanu hi kasoyang khanin taima rum rut ani top mai ni nau pang te kan ni a kolasi pa kan oma sang khazakwa somruk paruk buai nuvel buai ma khan kan pem thla chuta chuan na thok lo om thiam lo ani a chuan chuanin kan han pem thla kha nau pang te kan ani a thing pui dor siam thin ani mi te a phak to ka rual te pol thiam a mi biak te thiam aa thing pui dor kha lun em em thina convoy ho sipai ho te khan local thina ka sia ring chu khang sipai atang te khan kanu hianin mi inzir mi ani angin hindi te kha athiam ani kanu khan hindi thiam ti kha in lo shelo mai te ka naw te pon shelo mai te kanu khan hindi chu a bolo na talk chu thiam ve tlat ani tiang chuan nu inzir mi takania hun a local a aizola kan pem chho le a tuikwala kapuka hmun ate nichina kapiron langtaKami te kakan han fin loka Chumhi atrang chuanin Bung kon dam veng akan ompea Chut atrang chuan Sang khazwa kwa som sari khan In Di in kan han siam vea kan han sa vea Ta chuanin Khang hun lai kha chuanin Sum don dan kong om chun kha chu Thing zorani Thing hi Adai naya deo te khan La deo at te thing oma Thing kan phur chinani Thing kan uina zuana sa em maya khang lai chon hi kan nau te huin la piang lo ti mai ang ka u nen hian chou kan la ni a kan chang khat em em a fa u ni ang in kan u hian kan kan u le pa tha chang dol tu ni a thing an phura ti khan an zuara ti khan khatiang khan in kan u in e zonga an phur na sa em thina ni chon king lai tun ma chon ki tui chhun chua bula khian in motor ke siam na om thina khalai chou kha la om in ka sia ta khanan motor ke siam nan khan thing ka u nen hian zinga anwa pe thina ni chuan hun local zela chumi thing chu thing zor kha kan ban sanin chu ai thlima changkang de ulakin ku va barma ku van kan cheple thina ni gu van chepa chu ta chuanin khimi treasury square atanga kulikon thleng deuh thaw khichu hawkers king kongsira nge niang ku vazuar te ho khichuan an sheve kang ti tu ni
คิดว่างเชียนี่อบิอัลทีนั่นนี่ตุ๊กตินกูวาระเจ็บสาขาวเซมทีนะนักตุ๊กจีงอ่ะชวนเกจิเรียดเป็กตัวนักตุ๊กจีงชวนกบิอัลเกจิสอมเป็กตัวอมอัติยาข้ามีข้ารอนเก่งอารอนหอนะชวนนินกับอู่เล็กกับป่าเฮียนอันเจ็บทีนั่นนี่ข้ามีอบิอัลตุ๊กจีงอ่ะเซมตัวอัดได้มาแล้วขัดจุกกับอู่เฮียนินอินเลี้ยงกอมจุงอินกับป่าเนนดาร์สอมขัดดาร์สอมปันอีเช่นอินอันเจ็บปะชวนอับเบียละเซมตัวอ่างหนัวคันตุกจิงกันนุ่นอาวัสเซมเล่ดันทรีนันนี่จุดยังชวนอินกูว่าคันกันวสุมดองอ่ะกันช่างเชื่อสีอ่ะกับป้าปุลิสจวนอีสีอ่ะเอ๋ข้าอ่ะอันเนี้ยนุ่นข้าหาเสมเอ็มันนี่ชวนจุมิจวนอินกูว่าค่ะให้ลารำเตียมิเตเปียนมาเฮียนันเนี่ยกูว่าค่ะกันเจอเลียนเช่นอินนี่ไอ้นี่ละชนอมก็ไม่อยากกันหุ่นนะเจ็บปะคะค่ะเนี่ยหันตีดานตัวปะกันเชียร์มาเนี่ยรอนดามะไม่อย่างจริงเงี้ยก็กัดโซดานตัวปะก็สุดเทียมต่อแล้วจู่ก็ตอบดอนส่วนนี่นั่นละหลอกหลอวิ่งบ็อกเซียก็เลยพรีเพร์เวเดอร์บ็อกเซียแล้วป้อนอีเซียงอินมีเราง่ายเทียมตบมือละส่วนนี้เกคอร์เตสวาเลชินันนี่เกคอร์เตเลบราเต้ตุ๊กตินินอาสวาระกันทอมไห้นะสวาระเวตินมาบอกบุ้งก่อนคิงซงซงที่อาดับเฟกเลยอะจนนนหัวดาร์กว่าเวรหัวทุกินจริงอะจวนกระดูตกกะหล่อต่อเออะตีอะจ่อตุ้ยตะกินเออะดูอ่างปอยซาละหล่อเดี๋ยวเราจวนกันเลตียงอะตีอะขานกันช่วงเลทีนั่นนี่จุดเตียงจวนเดี๋ยวตินะเซมเอ็มไออเมริกาโดนกันนู่ปอกขานโอเล่ขานเกกอร์เตลจวนกว่าเลยนี่มีอินกิลตินอาหารเขาอินอ่านนี่ตัวเอ็มเอ็มเราเวกันนู่เกี่ยวกับเตะสู้ใครกวาดินจวารต่อสู้อัติยาจุดแต่ทางชวนินจวารแต่เราจุดอย่างจุดกันนู่ฮิไตมารุมรู้ตันนี่ยากันครบโจเรานี่อฟ้าที่ฮิอันกันจุยโจเราวันนี้ที่ข้ากันสอยดวงตินกันสอยเดือดจงจุกงะจิรนั่นละมาฮิอันรัวเราเอ็มเอ็มอ่ะอันจิรที่ตู้ทุ่เทียวางินสิกุลกัลเทลาวะจู่วันนั้นอฟ้าที่ฮิจู่จิรนะฮิในตัวริมินดัวหลอดลิงตัวริมินดัวเล็กขี้ยมตัวริมินดัวอามาร์จูกันนุยนะมินเบสเซอังฮิจูกันพากแล้ววันนี้เวนี่มินเสจียงะตุงเอกันดินเสจียงะกันหล่อชำเดวเวกไม่นี่จู่กันนู่กันครอบเจ้าเราครอบมาอะอดวงฮิจูนี่ละจู่วันนี้ขี้ตาเตปอกันนี่เวไม่เทียนี่มาเสกันเฟลเวกันนี่กันดูกันนู่ดูอังฮิกันเซงเจ้าเราวะแต่ฮันนี่ personal เดวกันสวยเลยลูกดูจู่กันนู่เนี่ยนะกัน family in ไล่จีนในกันสวยดูลูกจู่กันูเฮียนินตูนักกันนากสรค้านากันไอฮีกันูมินหูสักกันนี่จู่วางจงกันล้มเวเอ็มกันูเนี่ยนะฮันบัดตั้มตักกันไอยาตินกันฟ้าป้าเดเบอร์โมเสสเลเรนเฟลค่ะด็อกเตอร์อันซิร์ซอกฮานินเดลเฮียอมง่ายเสียสุ่มตั้มตักง่ายเสียกันในบกซีเรากันมังอ่างกันูกันฟ้าซอมกันูอินเออาตูนิจวนกันรอนทองอ่ะตีอาเดลเฮียกันด่าเทพานี่ตีเด็กกันสวยดูอาตินบุ้งโกน่ะกันูอินอเมริกากับป้าอธิวังคันกับอูนแล้วอมเวเซติคันที่ที่ยังไงตัวนักขันเสียมคันอินอเมริกาฉุกโดนคันอินกันวยมินก็ว่าเซนปุยมินตีกันป้าท่านนันมินก็ว่าอเมริกาเฮียนกันอมฮีกันซุ่มก็ตานะท่าอินน้าวเต็นละเตสีเฮลายเฮียนอีป้าอมโตเซลนู่เลป้าอังเงินเฮลายเฮียนเราอมอุลาฝ้าอู่อังเงินเราอมอุลาจวนเกี่ยฮีอเมริกากับจุกัลังเออตีจวนกันป้าป้อจวนเสร็จแล้วลาวินขี้ลายะอินหุ่นมินเปียมินอมตีระขี้ลายะนู่เล่ป้าจันจังอินกันนี่ชุ่มกว่ากันลมเวะกันนู่ป้อฮีจู่วังอเมริกาป้อเห็นหาดำตักเล่ทำวังตะก็อมเทิดป้ออันนี้เวนกษีวันนี้เฮียนินกตาลังดูจู่ขี้ลายเฮียนินบุ้งก่อนอ่ะเฮียนกันนู่อินมินเปียจนหุ่นอ่ะเต้อินกันเลยเวะกันสะโดนนี่นวมเวะเต้วินให้อเมริการะมังเต้เฮียนหุ่นตัวมตักกันเนี่ยจู่มีตานเชียดสันอินกันอินเบงเบลเวเลนี่ตีแต่กันสวยดูจวนินเฮ้ยเวนี่เฮียนินเฮลัยจวนินอเมริกากันหลุดดันซงซุงอินเชียมาเราจู่เวนี่เฮียนออนไลน์เต้กันเชียนชามินมังไอตู้เล่กันซุ่มขัดเต้เลวที่เวเฮลัยเฮียนเฮรัมโรปุยคุยจู่เล่หุ่นเต้ตุยล้วนนะกติมาเฮียนเองที่เนี่ยเกี่ยมันนี่กันเลวอมเวริงอดเฮฟามิลี่กันเลวอมเวริงอดที่ที่ตู้เต้จาวจอกันเลวเชียทเห็นกันดาร์ลังดูโลกะเรทเฮกันนี่ซุ่มก็เรทเฮทักกันตรงโลกกันนี่กะอูเฮียนินรัวละอดเอ็มเอ็มมาอะอเมริกาเฮียนกัลเวอิละชุงกว่าเต้นอูนาวเต้นอ่า
เลขาเต้นซิร์เทียงอ่ะก็จุกัลเวงเอตีอ่ะเตียงจวนินกันูเตปนทรายนี่จุมิดจนอรอนเข่งคาเวโรยะเรียนงาคานจวนจุดตั้งจวนินเรียดสริคานโลกัลเวโรมินตีอ่ะมาเสพสัลกันในสนะมอกติเบดงเลนี่มาเสพจุดติจงจวนอาทิตย์ละตัดที่ฮานินกันูเตอันช่วยท่ากับป้าเต้นช่วยท่าอันสุดานเพื่อจะอารินมวยฮีอเมริกันดูเลป้าช่วยท่ามาเสบเรนิเต้นเตียตักตักเพียงเงี้ยนี่เพื่อจะเสจวงแล้วว่าขานินเฮลายฮานินเกนี่เลขาเทียมบ็อกซีเราสุรคานาอมในบ็อกซีเราจู่เฮลายฮานินอเมริกาฮานกันดำขั้วชัวเทนักองอมเสียนินอมินาเสียกับอูฮานกันดูช่วยท่าจุดตั้งจวนกันน่าวเตหิตฮานกันช่วยท่าชาวเซล่าช่วยท่าชาวเซล่าตูนหุ่นฮิกันเราแข่งอันนี้อ่ะวันนี้ฮิอันินกันดูก็สวยรัวรัวฮิอันก็อู้ฮิกันสวยเราเที่ยวอากาศกบแล้วตอนนี้เฮลายกันเราอมนาฮิอันก็อู้มังไงนัดเตกันดูมังไงนัดเตอินฟินคอมาตรงนี้วันนี้ฮิอันกันน่าวเตจงส่งพอเฮลายฮิอันเราอมเวทีอ่ะกันล้อมาแกนี่ช่วงพอกันดูฮิอันมันนี่ลูกอดัมนี่กลุ่มลูกปกฮัน2025ก็เป็นสันดอนะก็อูเนนฮิอันเซนปุยนังสวยออกมาลูกชุกเวรอูอีเป็นส่วนเวลินลูกชุกเวทในตัวเปเปอร์เสียมังมินเตียมินละส้มเริงอ่ะเฮลัยจวนินเองคิมฮิอัลโอลสมันนุนเตนัวมารัวมินออกปุยอ่ะกัลตูร์ฮิอันมินเวดูเวงอยงวยนี่ติดกับกันตาหลังดูอ่ะวันนี้ฮิอันจุดยังจนเฮลัยฮิอันกันโลอมเวตากันซุงกว่าฮิกันอูปะหุ่นตอบเคร่งอัลโอมังอ่ะกันอูฮิอันมาส้มอัดตรงนั้นเอ็มไม่นิสแห่งซงซงฮิคเวล่ะสกุลโปกายเราเพคบุญตูร์ป้อในเราเอกอินบัวอินป้อในเราทิ้งล้างมีมอลเอ듀เคชันประคัดมาป้อในเราขันเฮลัยคเวล่ะรำรู้ปุ๋ยคอยจูเล่นหุ่นเตตุยล้วนนาทีขั้นกันมั้งใจป้อจูขั้นเป็นหัวเจ้าแล้วเราชาวฮานูจูอารมณ์เวไหมรู้กี่นี่เองมาในเราขั้นอารมณ์เวไหมหรืองอที่เองดังในเราฟ้ากันูอินทิ้งเราเตะปะเทียนจีนะทิ้งเราเตะปะเทียนจีนะปะเทียนวนนะอันนี้ก็ติเวเราเที่ยวไว้เนี่ยเฮียนินเซเว่นเดย์ทุดิกอหูคานกันูอินนุนนะนุนนะตีนเบ่งหุบินกัดลานชัวกันนี่อันเดียนี่ตีนอัลลัดูเบิร์ตุคริสต้าลุงปุ้ยเหตุกระดิ่งมุ่นดังทรงจุเจ้าดูปนีตีเฮียนี่ชั่วมันจนเฮสเซเว่นเดย์ทุอรอนหูคานมุ่นสังสงจุดเจ้าดูปนีตีอินขาลาขาดูเอ็มนี่ติดกันสวยดูอะหุ่นต่อปะปะเทียนินอมปุยะดังดักตอร์เทียมรัวลินเขาเวลดักตอร์เทียมรัวลินกันติดอังก็สวยอวดเดวเอ็มก็เชื่อว่าอันเอ็นโกละจุดยังจวนินเอ็นโกลนับปอดงะหุ่นค่ะมังต่อปะมินอนฟอนเซนปุยกะเลวกะเลนิปนเชื่อมติสู่ลุงไงสู่มินไงตัวสู่กะท่ามัวงันนี่อารมณ์ติลมเรามันจุดยังแต่จวนมินท่าวันนี้เฮียนินแห่งทรงตูนหุ่นกันดินเทนะฮีปะเทียนวางอันนี้อ่ะอิสายะบุ้งสมงาปริยตินจางสมปทุมและสมปริคันสะบัดเสร็จลมมันตีอ่ะตาคันสะบัดเสร็จดิกตักและชัดตักเสร็จตู่เตจูเลยลุงหุ่นสร้างอ่ะเตกจวนตีรังเจอ่ะตีอีปูจะก็ปรุจุนทิลินกระโจมังเจติกกันูฮีเลยลุงหุ่นสร้างอ่ะเฮียนปะเทียนินอจอมอจออ่ะล้างอันนี้เลยลุงหุ่นสร้างอดินตีเรนิตีฮีไว้เนี่ยจนกันช่วงกว่าอินกันปมดานันนี่อะไว้นี่เฮียนินเฮงทรงเราเทนนั่นแหละตูนหุ่นมินช่วยแทงตัวจุปเทียนนั่นนี่อะกันอูเบียกปเทียนอารินตลากอารินออกมาจู่วางจวนไว้นี่เฮียนปเทียนเราปุ้ยเบร์ร์เซ่ลอมทูจุกระสวยต่อลองอินสบายจุงอ่ะลอมทูกระสวยเย่